ఈరోజు వెరీ ఫేమస్ పన్నీర్ రెసిపీ జల్ఫ్రేజీ ఎలా తయారు చేయాలో తెలుసుకుందాం దాబా స్టైల్లో. ముందుగా దానికోసం కర్రీ ప్రిపేర్ చేసుకునే గంజు పొయ్యి పైన పెట్టుకొని దాన్ని వేడి చేసుకోవాలి. అలా వేడైనటువంటి గంజులో మనం వెజిటబుల్ ఆయిల్ వేసుకోవాలి 2 స్పూన్లు. ఆయిల్ వేడైన తర్వాత కొద్దిగా జీలకర్ర వేసుకొని జీలకర్ర అనేది చిటపట్లాడిన తర్వాత అందులో ఎండుమిరపకాయలు కూడా వేసి 10 సెకండ్లు ఫ్రై చేసుకోవాలి. ఇప్పుడు దాంట్లో మనం పొడుగుగా కట్ చేసుకున్నటువంటి పచ్చిమిరపకాయలు కూడా అందులో వేసుకొని పచ్చిమిరపకాయలు లైట్ కలర్ వచ్చే వరకు ఫ్రై చేసుకున్న తర్వాత అందులో మనం పొడుగుగా కట్ చేసి పెట్టుకున్నటువంటి ఉల్లిపాయలు కూడా వేసుకోవాలి. ఉల్లిపాయలు సాఫ్ట్ అయిన తర్వాత అందులో మనం ముందుగా కట్ చేసి పెట్టుకున్నటువంటి గ్రీన్ క్యాప్సికమ్ అలాగే ఎల్లో క్యాప్సికమ్ కూడా అందులో వేసుకొని మరి ఒక 2 నిమిషాలు దాన్ని స్లో ఫ్లేమ్లో సాతే చేసుకున్న తర్వాత దాంట్లో అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని దాని పచ్చివాసన పోయే వరకు మనం ఒక 2 నిమిషాలు ఫ్రై చేసుకోవాలి. అల్లం వెల్లుల్లి పచ్చివాసన పోయే వరకు కుక్ చేసుకున్న తర్వాత అందులో కర్రీకి సరిపడా ఉప్పు వేసుకొని మళ్ళీ ఒకసారి బాగా కలుపుకోవాలి. దాని తర్వాత కర్రీకి సరిపడా పసుపు అలాగే కారపొడి కూడా అందులో వేసుకొని బాగా కలుపుకోవాలి. కారపొడి అలాగే పసుపులో ఉన్నటువంటి పచ్చివాసన పోయే వరకు ఒక 2 నిమిషాలు ఫ్రై చేసుకోవాలి. ఒకవేళ మీకు అది మాడినట్టు అనిపిస్తే కొద్దిగా వాటర్ పోసుకొని కుక్ చేసుకోవచ్చు. అలా కుక్ అయిన దాంట్లో మనం ముందుగా స్లైస్ కట్ చేసి పెట్టుకున్నటువంటి టొమాటో కూడా అందులో వేసుకొని మరి ఒక 5 మినిట్స్ మూత పెట్టుకొని ఉడికించుకోవాలి. కర్రీ అనేది 5 మినిట్స్ కుక్ అయింది. ఇప్పుడు మనం మూత తీసుకొని చూసుకుందాం. ఇక మన మసాలా అనేది ఈ విధంగా రెడీ అవుతుంది. దాన్ని మళ్ళీ ఒకసారి కలుపుకున్న తర్వాత దాంట్లో మనం ముందుగా కట్ చేసి పెట్టుకున్నటువంటి పన్నీర్ ముక్కలు కూడా అందులో వేసుకోవాలి. ఈ జల్ఫ్రైజీ అనే దానికి అన్ని వెజిటేబుల్స్ మన వీడియోలో చూపించిన విధంగా కట్ చేసుకోవాలి. పన్నీర్ అలాగే క్యాప్సికమ్ ఆనియన్స్ కూడా అలా కట్ చేసుకొని వేసుకున్న పన్నీర్ని కూడా బాగా మసాలా కలిసేటట్టుగా కలుపుకున్న తర్వాత మూత పెట్టుకొని మళ్ళీ ఒక 5 మినిట్స్ దాన్ని ఉడికించుకోవాలి. అలా ఉడికించుకున్నట్లయితే పన్నీర్ లోపలి వరకు మన మసాలా అనేది వెళ్తుంది. మూత తీసుకున్న తర్వాత మళ్ళీ ఒకసారి కర్రీని కలుపుకొని దాంట్లో మనం గరం మసాలా పౌడర్ కూడా కొంచెం చల్లుకొని కలుపుకోవాలి. దాంతోపాటు మనం చాప్ చేసి పెట్టుకున్నటువంటి పుదీనా అలాగే కొత్తిమీర కూడా వేసుకొని కలుపుకోవాలి. మనం పన్నీర్ అనేది ఉడికిన తర్వాత బాగా కలిపితే పన్నీర్ ముక్కలు అనేది సాఫ్ట్ అవుతుంది కాబట్టి లైట్గా కలుపుకొని డిష్ అవుట్ చేసుకోవాలి. ఇప్పుడు మన దాబా స్టైల్ పన్నీర్ జల్ఫ్రెజీ అనేది రెడీ అయింది. దీంతోపాటు మనం రోటీ, నాన్ జీరా రైస్తో సర్వ్ చేసుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కమెంట్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకోండి. ఇలాంటి మోర్ ఇంట్రెస్టింగ్ రెసిపీస్ చూడాలనుకుంటే నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నా యూట్యూబ్ ఛానల్ వీడియోస్ని మిస్ అవ్వకుండా చూడాలనుకుంటే పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి.